ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. މި ރަށް މިވަނީ ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ހަމަ ތައްޔާރުކަން ފާހަގަކުރެވޭ. އަދި ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ވަރަށް ގިނަ ރައްޔިތުން ބަނދަރު ސަރަޙައްދަށް ހަމަ އައިސް ތިބިކަން ފާހަގަކޮށްލެވޭ. ރައީސަށް މިރަށުން މަރުޙަބާ ދަންނަވާނީ ކައުންސިލްގެ ރައީސް އަދި ހަމަ އޭގެ އިތުރަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގެ ކައުންސިލް މެމްބަރުންނާ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިން އަދި ހަމަ ރަށުގެ ކުދިބޮޑު ރައްޔިތުން ބަނދަރު ސަރަޙައްދަށް އައިސް ތިބިކަން ހަމަ ފާހަގަކޮށްލަން. މި ރަށުގަ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ ރަށުގަ ކައުންސިލާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. އަދި ހަމަ ރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ވެސް ރައީސް ބައްދަލުކުރެއްވުމަށް މި ވަނީ ހަމަޖެހިފަ. މި ބައްދަލުވުންތަކުގެ އެންމެ ބޮޑު ބޭނުމެއް އަދި ހަމަ ރައީސްގެ މި ދަތުރުފުޅުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެސް ވެގެން މި ދަނީ ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރައްވާ ހަމަ ރައްޔިތުން މި ބޭނުންވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ހޯއްދަވާ ސަރުކާރުގެ ސިޔާސަތުތައް ރަށްރަށް ތަރައްގީ ކުރެއްވުމުގަ ރައްޔިތުންގެ ޚިޔާލާ އެކީގަ ބައްޓަން ކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ފާފު ނިލަންދުއަށް ފައިބާ ވަޑައިގަންނަވާނެ. މި ރަށަށް ރޭވިފައިވާ ކަންތައްތަކަށް ބަލާލާއިރުގަ މި ރަށުގަ ވެސް ހަމަ ތަރައްގީގެ މުހިއްމު މަޝްރޫއުތަކެއް މި ދަތުރުފުޅުގެ ތެރެއިން ފާހަގަކުރެއްވުން ކުރިއަށްދާނެ. އެގޮތުން މިރޭ މި ކުރިއަށްދަނީ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް މި ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސް ބައްދަލުކުރެއްވުން އަދި އޭގެ އިތުރަށް ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ކުރިއަށްދާނެ. މި ބައްދަލުކުރެއްވުން އޮންނާނީ ފާފުއަތޮޅު ތައުލީމީ މަރުކަޒުގަ. ނިލަންދޫ ބަލާލާއިރުގަ ނިލަންދޫއަކީ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށަށް ވުމާ އެކީގަ ހަމަ އާބާދީ ވެސް ބޮޑު ރަށެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިރަށުގެ އާބާދީއަކީ 2500އެއްހާ މީހުން. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ ފާފު ނިލަންދުއަށް ފައިބާވަޑައިގެންފަ. އެމަނިކުފާނަށް ރަށުން މަރުޙަބާ ދަންނަވަނީ ރަށު ކައުންސިލްގެ ފަރާތުން އަދި ހަމަ އޭގެ އިތުރަށް ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އައިސް ތިބިކަން ފާހަގަކޮށްލަން. މިރަށުގެ އާބާދީއަކީ 2500އެއްހާ މީހުން ނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ 1600އެއްހާ މީހުން. އަދި މިރަށުގަ މައިގަނޑު ގޮތެއްގަ އާމްދަނީ ހޯދުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތަކީ ސަރުކާރުގެ ވަޒީފާތަކާ އަދި ގިނަ މި ރަށުގަ ހަމަ އިމާރާތް ކުރުމާ ގުޅޭ މަސައްކަތްތަކާ މަސްވެރިކަމުގެ ވިޔަފާރިވެސް ކުރަމުންދާކަން ފާހަގަކޮށްލަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ކަންތައްތަކުގެ ތެރޭގަ މިރޭ މިއޮންނަނީ މި ކުރިއަށް ގެންދާ ބައްދަލުވުންތައް. މާދަމާ ހެނދުނު ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ ބައެއް މުހިއްމު މަޝްރޫއުތައް ފެއްޓެވުން ކުރިއަށްދާނެ. އެގޮތުން ނިލަންދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު މިރަށުގަ އޮންނާނެ. އަދި ހަމަ އޭގެ އިތުރަށް ނިލަންދޫގަ އަލަށް އިމާރާތްކުރާ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުން ވެސް އޮންނާނެ. އަދި ނިލަންދޫގަ ނަރުދަމާގެ ނިޒާމްގެ މަސައްކަތް ފައްޓަވާ ދެއްވުން ވެސް އޮންނާނެ. މި ރަށަކީ ހަމަ ސަރުކާރުން ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަމުންދާ ރަށެއްކަން ފާހަގަކުރެވޭ. އެގޮތުން މިރަށުގެ އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަޝްރޫއަކީ ރަށުގެ ރައްޔިތުންގެ ހަމަ އުއްމީދާ ގުޅިފަވާ އެންމެ މުހިއްމު މަޝްރޫއުކަން ފާހަގަކޮށްލަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ހާލަތު ބެއްލެވުން. އެގޮތުން ރައީސްގެ ރިޔާސީ ވައުދުފުޅެއް މި އަތޮޅުތަކުގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ ދެފަހަރު ވަޑައިގެންނެވުމަކީ ހަމަ ރައީސްގެ ވައުދާ އެއްގޮތަށް ހަމަ މުހިއްމު ހާއްސަ އިސްކަމެއް ދީގެން ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރެވުން ކުރިއަށްދާކަން ފާހަގަކޮށްލަން. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ، ރައްޔިތުންނަށް ހަމަ މުހިއްމު ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ރަށްރަށުގަ ފެށިގެން މިދަނީ. އަޅުމެންނާ އެކީގަ ސިއްހަތާ ބެހޭ ވަޒީރު ހުރުމާއެކީ ހަމަ ކޮންމެސް ވަރަކަށް ސުވާލު ކޮށްލާނަން. މި އަޅުމެންނަށް ފާހަގަކުރެވޭ މި ރަށްތަކުގަ ހަމަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ސިއްހީ ދާއިރާއިން ވެސް ފެށިގެން ގޮސް. ކިހިނެއްތޯ މި ސަރުކާރުން ފާހަގަކުރައްވާނެ އަތޮޅުތަކުގެ ސިއްހީ ހާލަތު މިއޮތް އަދި ސަރުކާރުން ކިހާވަރަކަށް އެބަ އިސްކަން ދެއްވާތޯ ސިއްހީ ހާލަތު ރަނގަޅުކޮށް މި ގާއިމް ކުރަންޖެހޭ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމަށް މަސައްކަތް ކުރަމުން؟ އާދެ، މި އެޑްމިނިސްޓްރޭޝަނުން ސިއްހީ ކަންތައްތައް ރަނގަޅު ކުރުމަށް ރޭވިފައިވާ ސިޔާސަތުތަކުގެ ތެރޭގަ ވަރަށް ބޮޑަށް އަތޮޅު ތެރޭގެ ސިއްހީ ކަންކަން ރަނގަޅު ކުރުމަށް ވަނީ އިސްކަން ދެވިފަ. އެގޮތުން އަތޮޅު ތެރޭގެ ހެލްތް ސެންޓަރުތަކާ އަދި އަތޮޅުގަ ހުރި އަތޮޅު ހޮސްޕިޓަލްތަކާ އަދި ރީޖަނަލް ހޮސްޕިޓަލްތައް ތަރައްޤީ ކުރުމުގެ މަޝްރޫއުތައް ވަނީ ރޭވިފަ. އެގޮތުން މި ދަތުރުގައިވެސް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށްޓަކާ ހެލްތު ދާއިރާގެ ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް މިހާރު މި ދަތުރުގައިވެސް ވަނީ ފެށިފަ. އިނގޭތޯ؟ ދެން މި ސަރުކާރުގެ ހަމަ 2.0 މަޝްރޫޢުގެ ހިމަނައިގެން މި އަތޮޅުތަކުގެ ސިއްހީ ހިދުމަތްތައް އެއް ވިއުގައެއްގެ ތެރެއިން ގުޅާލުމުގެ މި މަސައްކަތް ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ދެން ވަޒީރު ހަމަ ބައެއް ރަސްމިއްޔާތުތަކުގަ ފާހަގަކުރައްވާފައި އިންސާނީ ވަސީލަތްތައް ހޯދެވުމާ ތަރައްގީ ކުރެވުމުގެ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާކަން. ކޮބާތޯ މި ދާއިރާއިން ކުރެވޭ މަސައްކަތްތައް؟ އާދެ، އަތޮޅުތެރެއަށް މި ރައީސް ދަތުރުކުރެއްވީމަ އަދި އަޅުގަނޑުމެން ރައީސް އަރިހުގަ ދަތުރުކޮށް އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ރައްޔިތުންގެ ހާލު އޮޅުންފިލުވާ ހެދީމަ، ރަށްރަށުގެ ހެލްތް ސެންޓަރތަކުން ބުނަނީ އެކަށީގެން ވާވަރަށް މުވައްޒަފުން ނެތް ވާހަކަޔާ ޖާގައިގެ ދަތިކަމުގެ ވާހަކަ. އެކަން ހައްލު ކުރެއްވުމަށްޓަކާ ރައީސް މިއަހަރުވެސް ވަނީ އަތޮޅު ތެރޭގެ ހެލްތް ފެސިލިޓީސްތަކަށް ގާތްގަނޑަކަށް 400އަށްވުރެ ގިނަ މުވައްޒަފުން އިތުރުކޮށްދެއްވާފަ. އަދި މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން އިތުރު މުވައްޒަފުން ހަމަޖައްސަވާ ދެއްވާނެ ވާހަކަ ވިދާޅުވަމުން ވިދާޅުވެފަ. އެގޮތުން ވަރަށް ގިނަ އަތޮޅު ހޮސްޕިޓަލްތަކަށް އިތުރު ސްޕެޝަލިސްޓް ޑޮކްޓަރުން ލެއްވުމާ، އިންފްރާސްޓްރަކްޗާގެ ޕްރޮޖެކްޓްތައް އިތުރުކޮށްދެއްވުމާ، ޑަޔަލިސިސް ފަދަ ޚިދުމަތްތައް ތައާރަފް ކުރެއްވުމާ، ވަރަށް ގިނަ މަޝްރޫޢުތައް އެބަ ހިނގޭތޯ އެކްސްރޭގެ ޚިދުމަތް ލެއްވުމާ. މި އަޅުމެން މިއަދު ދެން ދަތުރުކުރި ރަށެއްގަ އަޅުމެންނަށް ފާހަގަކުރެވުނު ރައްޔިތަކު ހިޔާލު ފާޅުކޮށްފަވޭ. ތެލެސީމިއާގެ ޚިދުމަތްތައް ވެސް އަތޮޅުތަކަށް ފުޅާވެގެން ދިޔުން. ވަރަށް ގިނަ އަތޮޅުތަކުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ މީ ހަމަ ތެލެސީމިއާ ކުދިންގެ އާބާދީ އިތުރުވަމުން ދާކަން. އަދި ރައީސްގެ ވަރަށް މުހިއްމު ވައުދުތައް އެބަހުރި މި ދާއިރާއިން. ކޮބާތޯ މި ހާސިލް ކުރެވުނު މިންވަރަކީ އަދި މިފަދަ މި ޚާއްޞަ ހިދުމަތްތައް ބޭނުންވާ، ސިއްހީ ހިދުމަތްތައް ބޭނުންވާ ފަރާތްތަކަށް ހިދުމަތްތައް ގާއިމްކޮށްދިނުމަށް ކުރައްވަމުން؟ އާދެ، ތެލެސީމިއާ ފަދަ ވަކި ޚާއްޞަ ސްޕެސިފިކް ބަލިތަކަށް ބޭނުންވާ ފަރުވާ އަތޮޅުތެރޭގައި ލިބެން ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކަން ރަނގަޅުކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ އަތޮޅުތެރޭގެ ހެލްތް ފެސިލިޓީސްތަކުގެ ލެބޯޓްރީއާ ޑައިގްނޯސިސް ސްޓްރެންތަން ކުރުން. އެގޮތުން ރައީސްގެ އެންމެ މުހިއްމު އެއް ވައުދުފުޅަކީ އަތޮޅުތެރޭގެ ހުރިހާ ރަށެއްގަ ލެބޯޓްރީގެ ޚިދުމަތް ޤާއިމް ކުރުން. މިހާރު އަޅުގަނޑުމެން ވަނީ އަތޮޅުތެރޭގެ ހުރިހާ ރަށެއްގަ އެ ލެވެލްއެއްގެ އެ ރަށެއްގެ ކުޑަބޮޑުމިނަށް ބަލާފަ، ލެބޯޓްރީގެ ޚިދުމަތް ގާއިމްކޮށްފަ. އަދި އެހެންނަމަވެސް، ބައެއް ބޮޑެތި ރަށްތަކުގަ އިތުރަށް ލެބޯޓްރީގެ ޚިދުމަތް ފުޅާކުރުމުގެ މަޝްރޫޢެއް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން، މި ޑަޔަލިސިސް މަޝްރޫޢު ކުރިއަށް ގެންދާ ގޮތަށް އިނގޭތޯ. ދެން ސިއްހީ ހިދުމަތުގެ ތެރެއިން އަތޮޅުތަކުގެ ހިދުމަތް އެއްވެގެކުން ގުޅޭ ނުވަތަ އަތޮޅުތަކަށް އެންމެ މުހިއްމު އެއް ހިދުމަތަކަށް އެބަވޭ ސީ އެމްބިއުލާންސްގެ މި ހިދުމަތް. މީ ހަމަ ބޮޑެތި ހޮސްޕިޓަލްތަކަށް ބަލިމީހުން ގެންދިއުމަށް ވަރަށް ބޮޑަށް ރައްޔިތުން ބަރޯސާވާ ހިދުމަތެއް. ރައީސްގެ ވާހަކަފުޅުތަކުގަ މި ދަތުރުގަ ވެސް އެބަ ފާހަގަކުރައްވާފައި މި ހިދުމަތް ފުޅާ ކުރައްވާނެ. ކޮބާތޯ މި ކެބިނެޓްގެ ބައެއް ނިންމުންތަކުގެ ވާހަކަ ވެސް ފާހަގަކުރައްވާފައި؟ އެހެންވެ އެ ނިންމުންތަކަކީ އަދި ކޮން ކަހަލަ ހެޔޮ ބަދަލުތަކެއްތޯ އަންނާނީ؟ އާދެ، މި އަތޮޅު ތެރެއަށް ރައީސް ވަޑައިންނެވީމަ ބައެއް ރަށްރަށުން ވިދާޅުވަނީ އެ ރަށުގަ ސީ އެމްބިއުލާންސެއް ބޭއްވުމުގެ މުހިއްމު ކަމުގެ ވާހަކަ. ރައީސް އިޝާރާތް ކުރެއްވި ކެބިނެޓްގެ ނިންމެވުމެއް އޮންނާނެ ވާހަކަ، މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން އިތުރު ސީ އެމްބިއުލާންސް ފްލީޓަށް އިތުރު ލޯންޗް އިތުރު ކުރުމުގެ ވާހަކަ. އެގޮތުން ކެބިނެޓުން ނިންމަވާފަ ވަނީ ސީޕްލޭނުގެ ޚިދުމަތް އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ ޚާއްޞަ ޕްރޮޖެކްޓެއް ހިންގެވުމަށް އިނގޭތޯ. އެކަން ހިންގެވުމާއެކު، އެކަން ފެށުމާއެކު މިހާރު ސީޕްލޭންގަ ހުރި ދަތިތަކަށް ހައްލު ލިބިގެންދާނެ. ސީ އެމްބިއުލާންސްގެ ދަތިތަކަށް ހައްލު ލިބިގެންދާނެ. ވަރަށް ބޮޑަށް މާފު ކުރައްވަން. އާދެ، ދެން މީގެ އިތުރަށް ހަމަ ބައެއް ކަހަލަ މި ދާއިރާގެ ޤާނޫނުތައް ވެސް ސިޔާސަތުތައް ވެސް އެބަ އެކަށައެޅިގެންދޭ. ކޮބާތޯ މި ސިޔާސަތުތަކާ މި ކަމާ ގުޅޭގޮތުން މި އަންނަ އާ ޤާނޫނުތަކުގެ އެންމެ ބޮޑު ބޭނުމަކީ ހާއްސަކޮށް ސިއްހީ ދާއިރާއާ އަދި ކާބޯތަކެތީގެ ރައްކާތެރިކަން އިތުރުކުރުން ވެސް މީގެ ތެރޭ އެބަ ހިމެނިގެންދޭ. އެހެންވީމަ ކޮބާތޯ ސަރުކާރުގެ މި ވިސްނުން ހުރީ މި ޤާނޫނުތަކާ އަދި ސިޔާސަތުތައް އިސްލާހު ކުރުމުގަ؟ އާދެ، ޚިދުމަތެއް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ މި އޮންނަނީ އެކަމާ ގުޅޭ ޤާނޫނުތަކާ ގަވާއިދުތައް ހަރުދަނާ ކުރުމާ، އެކަންކަން ތަންފީޒު ކުރަމުން ގެންދިއުމާ، އަދި ހަމައެއާއެކު އިންފްރާސްޓްރަކްޗާއާ އެއަށް ބޭނުންވާ މުވައްޒަފުންނާ އެއަށް ބޭނުންވާ ރިސޯސަސް، މެޝިނަރީއާ ތަކެތި ލެއްވުން. އެހެންވީމަ ހެލްތް ސެކްޓާގެ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ހެލްތް ދާއިރާއާ ގުޅޭ ކަންކަމުގެ ޤާނޫނުތައް ހަރުދަނާވެ ވަރުގަދަވެގެން އައުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަމައެއާއެކު ހެލްތް ދާއިރާގެ އެންމެ މުހިއްމު އެއް ފަޅިއަކީ ބަލިވީމަ ބޭސްކޮށްދިނުމުގެ އިތުރުން ބަލިވުމުގެ ކުރިން ރައްކާތެރިވެ ތިބުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. އެކަން ކުރުމަށްޓަކާ އެބަޖެހޭ ހަރުދަނާ ޤާނޫނުތަކެއް ގަންނަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ކާބޯތަކެތީގެ ޤާނޫނާ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ރައްޔިތުން ރައްކާތެރިވެ ތިބުމުގެ ހައްގުގެ ޤާނޫނާ، މިކަހަލަ މި ދާއިރާއާ ގުޅޭ އެހެން ސީދާ ހެލްތާ ނުގުޅުނަސް މި ހެލްތަށް އެކަމުގެ ސަބަބުން އަސަރު ކުރާ ފަދަ ކަންތައްތައް މި ހުންނަނީ. އަދި ރައްޔިތުންގެ ހެލްތު މިހާރު ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ ވަނީ އެބޭފުޅުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅީގެ ކަންކަން ހުންނަ ގޮތާ، ދިރިއުޅުމަށް އަންނަންޖެހޭ ހެޔޮ ބަދަލުތަކާ ވަރަށް ބޮޑަށް ގުޅިފަ ވަނީ. އެހެންވީމަ ކާބޯތަކެތީގެ ޤާނޫނާ މިދެންނެވި ފަދަ ޤާނޫނުތަކުގެ ސަބަބުން އަޅުގަނޑުމެން ރައްޔިތުންގެ ދިރިއުޅުމަށް އަންނަ ހެޔޮ ބަދަލު އެއީ ސިއްހަތަށް ކޮންޓްރިބިއުޓް ކޮށްދޭނެ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު ހަމަ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެމުންދަނީ ފާފު ނިލަންދުއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވަމުން އަދި މި ރަށުން ރައީސަށް މަރްޙަބާ ދެންނެވުން. ހަމަ ފާހަގަކުރެވޭ އަޅުމެން މިދިޔަ ރަށްތަކުގެ ތެރެއިން މި ރަށުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ބަނދަރުން ފަށައިގެން ހަމަ ބަނދަރު ކުރިމަތިން މި އޮންނަ ބޮޑު މަގުވެސް ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ރައީސާ ސަލާން ކުރެއްވުމަށްޓަކާ ކުދިބޮޑު ރައްޔިތުން މި ރަށަށް ހަމަ ނިކުމެފަ ވާކަން. މި ރަށުގަ މިރޭ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. މި ބައްދަލު ކުރެއްވުމުގެ ބޭނުމަކަށް ވެގެން މިދަނީ ހަމަ ސަރުކާރަށް ރައްޔިތުންގެ ފަރާތުން ހުށައަޅަން ބޭނުންވާ ކަންކަން ހުށައެޅުމުގެ ފުރުސަތު ދެވިގެން ދިޔުން. ދެން ހަމަ މިއާ އެކު އެކީގަ ހަމަ ރައްޔިތުންނާވެސް އެބަ ރައީސް ބައްދަލުކުރައްވައި ކައުންސިލުން މި ހުށަހަޅާ ކަންތައްތަކަށް ސަރުކާރުގެ ފަރާތުން ޖަވާބުދާރީވުމާ އަދި ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން މި ގެންގުޅޭ މި ތަސައްވުރުތައް ހާމަކުރެއްވުމަށްޓަކާ ހަމަ މި ކުރިއަށް ގެންދަވާ ބައްދަލުވުމެއް. އަޅުގަނޑާ އެކީގަ ހަމަ ސިޓީތަކާ އިދާރީ ދާއިރާތަކާ ގުޅޭ ވަޒީރު ހުރުމާއެކީ ވަޒީރު ކޮބާތޯ މި ދަތުރުފުޅުގެ ތެރެއިން ސަރުކާރުން މި ހާސިލް ކުރަން ބޭނުންވާ ކަންތައްތައް ކިހާވަރަކަށް އެބަ ހާސިލްވޭތޯ؟ އާދެ، ސަރުކާރުން ހާސިލް ކުރަން ބޭނުންވެގެން މިއުޅޭ ކަންތައްތަކަކީ، ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކަކީ ކޮބާތޯ ބައްލަވާ، ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކުރިއަށް ގެންދިޔުން. އެގޮތުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި އަޅުގަނޑުމެން މިއަދު މި ވާވަތޮޅު ނިންމާފަ އަދި ފާފަތޮޅުގެ ރަށްރަށަށް މި ވަޑައިގަންނަވާއިރުވެސް ފާހަގަކުރެވިގެންދަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ކައުންސިލްތަކާ އަދި އެނޫންވެސް ދައުލަތުގެ މުއައްސަސާތަކަށް، އެ މުއައްސަސާތަކުގަ ވެރިން ފާހަގަކުރައްވާ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ކަންކަން، އެކަންކަމުގެ ބިނާކޮށްގެން މަސައްކަތްތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް އަދި ވަރަށް ބޮޑަށް ދެން ހަމަ އެއާއެކީގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަށް ބާރުއަޅުއްވާ ކަމަށް. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. މި އަޅުމެންނާ އެކީގަ ހަމަ މި ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީސް މެމްބަރު ސައުދާ ވެސް ހުންނެވުމާއެކީގަ މި ސައުދާ ކޮބާތޯ މި ދާއިރާގެ ރައްޔިތުން މިވަގުތު އެންމެ ބޮޑަށް އުއްމީދު ކުރައްވާ ކަންތައްތަކީ އަދި ނިލަންދޫ ވަރަށް އާބާދީ ބޮޑު ރަށެއް ކޮބާތޯ މި ރަށުގެ ތަރައްގީއަށް މި ބޭނުންވާ ކަންތައްތައް؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މިރޭ ހަގީގަތުގަ މި ތި ސުވާލަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު މި ދަންނަވާލަން ބޭނުންވަނީ، އަޅުމެންނަށް މިރޭ މި ފެންނަ މަންޒަރު މި ފެންނަނީ ހަގީގަތުގަ މި ރައްޔިތުން މި ސަރުކާރު ބަލައިގެންފަވާ މިންވަރު. ރައީސް އަކީ ހަމައެކަނި ފިނިކުރި ކޮޓަރީގަ އިންނަވައިގެން މި ކަންކަން ރައްޔިތުންނަށް އަމިއްލަފުޅަށް ނިންމަދޭ ފަރާތެއް ނޫންކަން ރައްޔިތުން ބަލައިގެންފަވާ މިންވަރު. މިތަނަށް އެއްވެފަ މިތިބީ ނިލަންދޫގެ ރައްޔިތުން ހަގީގަތުގަ އެކި ވަކި ކުލައެއް ވަކި ސިޔާސީ ފިކުރެއް ބެލުމެއް ނެތި ރަށުގެ ތަރައްގީއަށްޓަކާ ހަމަ ހުރިހާ ރައްޔިތުން ވެސް މި ސަރުކާރަށް ހަމަ އެއްބާރުލުން ދެއްވާ މިތަނަށް ރައީސަށް މަރުހަބާ ދެންނެވުމުގެ ގޮތުން ވަޑައިން މިތިބީ. މި ތި ކުރެއްވި ސުވާލުގަ ހަމަ ރައީސް އެ ވަޑައިންނަވަނީ ކޮންމެ ރަށަކަށް އެ ރަށެއްގެ، އެ ރަށަކުން ބޭނުންވަނީ ކޮން ކަންތައްތަކެއްތޯ ބައްލަވާ، އެ ރަށަކުން، އެ ރަށެއްގެ ރައްޔިތުން ހަގީގަތުގަ އެންމެ ބޮޑަށް އެދިފަ މި ވަނީ ކޮން ކަންތައްތަކެއްތޯ ބައްލަވަމުން، އެ ރައްޔިތުންގެ ކައިރިއަށް ގާތަށް ގޮސް އަޑު އައްސަވަމުން. އެހެންމަ ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް ވެރިކަން ކުރައްވާ މި ރައީސެއް ލިބިފަ ހުރީމަ ހަގީގަތުގަ ހުރިހާ ރައްޔިތުން އެކަމާ އުފާ މިއަދު ކުރޭ. ކިހިނެއްތޯ ދެން މި ރަށުން ހަމަ ކައުންސިލް މެދުވެރިކޮށް ވެސް އެބަ ރަށަށް މުހިއްމު ކަންތައްތައް ހުށައެޅުމުގެ ފުރުސަތު ލިބިގެންދޭ. ކޮބާބާ މި ދާއިރާ މިހާރު އެންމެ މުހިއްމު ކަންތައްތަކެއް ގޮތުގަ ފާހަގަކުރަނީ؟ ނިލަންދޫއަކީ ފާއިތުވެދިޔަ ދުވަސްތަކުގަ، ފާއިތުވެދިޔަ ވެރިކަންތަކުގަ ވަރަށް ބޮޑަށް ނިގްލެކްޓް ކޮށްލެވިފަވާ ދާއިރާއެއް. ދެރަށަށް ބަލާލިޔަސް ތިބޭފުޅުން ވެސް ފެނިވަޑައިގަންނަވާނެ. އަސާސީ ހިދުމަތްތަކުން ފެށިގެން ތަރައްގީގެ މަޝްރޫއުތައް ވެސް މިވަގުތު މިހިރީ ހަމަ، އަނެއް، މި ވެރިކަން ހަވާލުވިއިރުގަ ވަރަށް ބޮޑަށް ދަށަށް ގޮއްސަ. އެ މި ހުރިހާ ކަމަކަށް ވެސް ހަމަ އަހައްމިޔަތުކަމެއް ދެއްވައިގެން އެއްވަރަކަށް ހަމަ މި ދާއިރާގެ އަދި ރާއްޖޭގެ ކުދިބޮޑު ހުރިހާ ރަށެއް ހަމަ ވަކި ކުޑަ މިނަކަށް، ވަކި ރަށުގެ ބޮޑު މިނަކަށް ކުޑަ މިނަކަށް ނުބަލާ ތަރައްގީ ކުރައްވަމުން އެ ގެންދަވަނީ ހަމަ ހުރިހާ ރައްޔިތުން އެދޭ ހުރިހާ ކަމެއް ވެސް ހަމަ އެކަންތައްތައް ހަމަ ވީ ވަރަކުން ކުރައްވަމުން އެ ގެންދަވަނީ. މި ދާއިރާއަށް އެންމެ ބޮޑަށް ބޭނުންޖެހިފަ އަސާސީ ހިދުމަތްތަކުގެ ތެރެއިން ނަރުދަމާގެ މަސައްކަތަކީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. މި ރަށަކީ ނަރުދަމާގެ މައްސަލަ ވަރަށް ވަރަށް މީގެ ކުރިން ވެސް ހަމަ އެތައް ފަހަރެއްގެ މަތިން އަޑުއިވިފަވާ ފަދައިން ހަމަ އަސާސީ ހިދުމަތެއް ވަރަށް ދަށު ދަރަޖައިގަ އޮތް ތަނެއް ހަގީގަތުގަ. އެހެންމަ އެއީ އެންމެ އަހައްމިޔަތުކަމެއް ދީގެން އަނެއް މި އަސާސީ ހިދުމަތްތައް ފުރިހަމަ ކުރުމަށް ހަމަ އަނެއް މި ސަރުކާރުން އެދަނީ މަސައްކަތް ކުރައްވަމުން. އަދި ހަމަ މިއާ އެކު މި ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް ހަމަ ސަރުކާރުން އެދަނީ ހަމަ ވަރަށް ގާތުން ބައްލަވަން ހަމަ ކުރިއަށް ގެންދަވަމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ދެއްވި ފުރުސަތު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދަނީ ފާފު ނިލަންދޫން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުން. ހަމަ ފާހަގަކޮށްލެވޭ ރައީސް ވަރަށް ގިނަ ވަގުތު ރައްޔިތުންނާ ސަލާން ކުރެއްވުމަށްޓަކާ މި ހޭދަ ކުރީ. އަދި މީގެން ވެސް ދެންމެގަ މި ދާއިރާގެ މަޖިލިސް މެމްބަރު ފާހަގަކުރެއްވި ގޮތުން ވެސް ރައްޔިތުން ތަރައްގީއަށް ބޭނުންވެފަވާ މިންވަރު ވަރަށް ބޮޑަށް ހާމަވެގެން އެބަދޭ. އަދި ހަމަ ސަރުކާރުން ރަށުގެ ތަރައްގީއަށް މި ކުރަމުންގެންދާ މަސައްކަތްތައް ބަލައިގަންނަކަން މީގެން އަޅުމެންނަށް އެބަ ވަރަށް ބޮޑަށް ފެނިގެންދޭ. މި ރަށުގަ ދެން ކުރިއަށް އޮންނާނީ ހަމަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. އަދި އެއަށްފަހުގަ މިރޭ 9:30 ގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާފު ނިލަންދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން އޮންނާނެ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލުން މި ހުށަހަޅާ ކަންތައްތަކާ އަދި ހަމަ ރަށުގެ ތަރައްގީއަށް މި ރޭވިފަވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާނެ. މާދަމާ މިރަށުގަ ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ މި ފެށުމަށްޓަކާ އުމްރާނީ ގޮތުން މި ފަށާ ބައެއް މަޝްރޫއުތައް ފެށުމުގެ ހާއްސަ ރަސްމިއްޔާތު އޮންނާނެ. އެގޮތުން ނިލަންދޫގަ އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމާ އަދި ނިލަންދޫގަ އަލަށް އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ އިތުރަށް ހަމަ މިރަށަށް އެންމެ މުހިއްމު ވެފަ މަސައްކަތް ފާފު ނިލަންދޫގެ ނަރުދަމާ ނިޒާމުގެ މަސައްކަތް ފައްޓަވާދެއްވުން ވެސް ކުރިއަށް ދާނެ. މިރަށަކީ ހަމަ ނަރުދަމާގެ މައްސަލަ ބޮޑު